హాయ్ ఫ్రెండ్స్, ఈరోజు కొత్త రకం ఫిషింగ్ బైట్ నేను చెప్పాను కదా ఇందాక. ముందుగా మనకు కావాల్సిన ఐటమ్స్ ఇగో వేరుశనగ ముద్ద అంటారు దీన్ని, రెండోది చాక్లెట్స్, మూడోది బిస్కెట్స్. ఈ సాల్ట్ బిస్కెట్స్ ఒక ఇటువంటి వేస్తే బాగుంటుంది, స్మెల్ కూడా చాలా బాగుంటాయి ఈ సాల్ట్ బిస్కెట్స్ అనేవి. వీటితో ఎలా తయారు చేసుకోవాలో ఇప్పుడు చూపిస్తాను. ముందుగా శనగ ముద్దలు ఒక 2 వేసుకోవాలి. ఆ తర్వాత దీంట్లో చాక్లెట్స్ వేసుకోవాలి. ఇలా చాక్లెట్స్ కూడా ఇందులో వేసుకోవాలి. తర్వాత సాల్ట్ బిస్కెట్స్ 3 వేసుకున్నాను. ఇప్పుడు వీటన్నిటిని బాగా దంచుకోవాలి. బాగా మెత్తగా దంచుకోవాలన్నమాట. కాస్త నీళ్ళు కూడా వేసుకొని బాగా మెత్తగా దంచుకున్న తర్వాత కాస్త తౌడు కూడా వేసుకోవాలి. దీంట్లో కంటెంట్ మనకి ఎక్కువ కావాలనుకున్నాం కాబట్టి తౌడు కూడా వేసుకున్నాను. వేసుకొని లైట్గా వాటర్ కూడా వేసుకోవాలి. వాటర్ వేసుకుంటే వాటర్ అయినా వేసుకోవచ్చు, లేదా బెల్లం పాకం ఏమైనా ఉన్నా కూడా స్వీట్ అవన్నీ వేసుకోవచ్చు. దీన్ని బాగా దంచుకోవాలన్నమాట. ఈ కంటెంట్ చాలా బాగుంటుంది. కాస్త ఓల్డ్ మోడల్ అయినా చాలామంది ఇలాగే ఫిషింగ్ చేసేది. సింగిల్ బుక్తో ఆడే వాళ్ళకైతే ఇప్పుడు నేను కలుపుతున్నాను కదా, ఇలా కలుపుకొని కొద్దిగా అంత కంటెంట్ తోడేసుకొని అంత మాత్రం మందు చేసుకుంటే చాలా బాగా యూజ్ అవుతుంది. ఆ వీడియో చూసి ఎవరన్నా సింగిల్ బుక్తో ఆడేవాళ్ళు అయితే ఒకసారి ఈ బైట్ని ఒకసారి ట్రై చేసి చూడండి. తప్పకుండా ఇంకెప్పుడు మీరు ఈ బయట సెలెక్ట్ చేసుకుంటారు. చాలా బాగుంటుంది ఇది. ఇలా మనం దంచి తయారు చేసుకున్న కంటెంట్లో మీరు దీన్ని బాగా మిక్స్ చేసుకోవాలి. ఆల్రెడీ రోట్లో దంచాం కదా, ముందుగా బాగా మిక్స్ చేసుకోవాలి. ఇంట్లో వేసుకున్నట్టయితే ఇంకా సాల్ట్ బిస్కెట్స్ వేసుకోవచ్చు. సాల్ట్ బిస్కెట్ మాత్రం వేయాలి, మీరు ఎక్కువ వేసుకున్నా కూడా ఏం ఇబ్బంది లేదు దీంట్లో. ఇది ఓవర్ నైట్ సోక్ చేసినా ఇబ్బంది లేదు, అంటే నైట్ దంచుకొని తెల్లారి ఫిషింగ్ కూడా వెళ్ళొచ్చు అనమాట. అప్పుడు ఇంకా వర్కౌట్ అవుతుంది. ఎందుకంటే ఈ మనం చేసిన వస్తువులు ఇవన్నీ స్మెల్ అనేది బాగుపడుతుంది. మనకి బాగుపడితే అప్పుడు ఫిష్ బాగా అట్రాక్ట్ అవుతుంది. ఇప్పుడేం అయినా ఏం ఇబ్బంది లేదు, చాలా బాగుంది స్మెల్. దీనికి మనం మైదా యాడ్ చేసుకోవాలి, పిండి నీళ్ళు వేసినప్పుడు కరగకుండా. మీ దగ్గర మైదా ఉన్నా వేసుకోవచ్చు, బీప్ పిండి ఉన్నా వేసుకోవచ్చు. ప్రస్తుతానికి నేను మైదా వేస్తున్నాను. కంటెంట్ బాగా మిక్స్ చేసుకోవాలి. బాగా టైట్ అవ్వాలి, పిండి లూజ్గా ఉంది, బాగా టైట్ అవ్వాలి. అంతే, ఇట్లా బాగా కలుపుకోవాలన్నమాట. బాగా టైట్గా. ఇప్పుడు చూసారా పిండి ఎంత గట్టిగా ఉందో, ఇలా వచ్చేటట్టు కలుపుకోవాలి. ఇలా కలుపుకున్న తర్వాత లాస్ట్ ఫైనల్ టచ్లో మనం నెయ్యి వేసుకోవాలి. స్మెల్ అనేది బాగుంటుందన్నమాట. ఈ నెయ్యి అనేది బాగా వేసుకొని బాగా మొత్తం మిక్స్ అయ్యేటట్టు కలుపుకోవాలి. బాగా మిక్స్ అవ్వాలి ఇది.
రూపీస్ ప్యాకెట్ అయితే సరిపోతుంది వీటన్నిటికి. ఇలా మొత్తం తయారు చేసుకొని మనం గోధుమ పిండి తయారు చేసుకుంటాం కదా, అలా తయారు చేసుకోవాలి. ఇది నైట్ అయినా తయారు చేసుకొని మార్నింగ్ అయినా ఫిషింగ్కి వెళ్ళచ్చు. చాలా అద్భుతంగా పనిచేస్తుంది. ఓకే గాయస్, ఇంతటితో ఈ ఫిషింగ్ బైట్ అయిపోయింది. నెక్స్ట్ ఫిషింగ్ బైట్తో మళ్ళీ కలుసుకుందాం. సీ యూ నాయ్. అందుకన్నా ముందు ఒక చిన్న విజ్ఞప్తి, నా వీడియోస్ కాస్త లైక్ చేయండి. నా వీడియోస్ కానీ నచ్చితే మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీకి షేర్ చేయండి. ఇలాంటి మరిన్ని ఇంట్రెస్టింగ్ వీడియోస్ కోసం ప్లీజ్ సబ్స్క్రైబ్ భరత్ ఫిషింగ్ యూట్యూబ్ ఛానల్. Thank you.